네, 여러분 안녕. 만월망월이어요. 오늘 해볼 게임은 모여봐요 동물의 숲 3화입니다. 오늘의 목표, 콩돌이가 부탁한 상점 정하기와 너굴 마일리지 플러스 1일 숙제하기입니다. 다만 이렇게 진행을 하는 도중에 메인 퀘스트가 발생할 시 그것을 조금 진행해 보려고 합니다. 그럼 시작해 보겠습니다. 게임 스타트. 여러분, 너구리야 구리. 지금은 2026년 3월 31일 화요일 오후 3시 3분이야 구리. 맞다. 돌아오는 일요일은 이스터야 구리. 이스터? 난 아까 예쁜 달걀을 발견했는데 여러분도 한번 찾아봐 구리. 그래. 오늘은 특별한 뉴스가 없으니까 그 대신에 망망대 해도 생활에 도움이 되는 정보를 알려줄게 구리. 오늘은 망망대 해도에서의 생활을 더욱 멋지게 만들어줄 추천 아이템을 소개하도록 할게 구리. 무인도에서도 멋부리고 싶다. 옷들을 넣을 수 있는 서랍장이나 옷장은 그런 멋쟁이들의 머스트 해브 아이템. 방에 두면 마이룸에서 언제든지 손쉽게 코드를 즐길 수 있어 구리. 홈 패션쇼를 통해 센스를 갈고 닦아서 망망대 해도에서 세계로 뻗어나가 보는 건 어떨까 구리. 그럼 이만 마칠게 구리. 이스터. 내일이 4월 1일이니까 만우절 대신에 하는 그런 건가? 아까 달걀 이야기가 나오는데 부활절 같은 건가 봐요. 엄마 선물이다. 만월망월에게 눈은 높고 색싹은 움트니 설레는 엄마 마음. 기다리고 기다리던 봄이 왔구나. 눈이 녹는 걸 보며 만들었어. 엄마가. 엄마는 편지지도 진짜 예쁘게 씀치는 것 같아. 네잎클로버 예쁘다. 눈이 녹는 걸 보며 만들었다고? 수제 선물인가 봐요. 열어보자. 해피홈이 또 뭐 줬다. 오, 점수가 올랐다. 예, 뭔가를 많이 받았어요. 뭔가를 많이 받았어. 이건 수납하고. 이불을 내가 뭘로 든 건가 싶었었는데 진짜 이불이었네. 이거를 바꿀까? 팥빙수 기계 이런 것도 얻었었어요. 어머,
진짜로 빙수가 갈리잖아. 어머 신기하다. 이건 여름에 배치해가지고 재밌게 놀아야겠다. 뚜껑 쓰레기통. 이건 배치해도 되겠는데? 아! 실외용이었다. 실내용이 아니고 실외용이었다. 이건 밖에다 배치하도록 합시다. 보자, 얘는 수납하고 얘도 수납하고. 야자 열매를 언제 오늘 바다에 심으면서 오늘 일하면서 심어야겠다. 선물. 엄마의 양초? 엄마 양초 공예도 했어요? 아 너무 뭐야. 한번 이따가 봐야겠다. 정수기? 해피홈 나한테 정수기를 줬어. 정수기를 줬어. 이거는 어디다 둘까? 잠깐만. 야. 여기? 여기면 될 것 같은데. 딱 맞는다. 아주 좋군. 넌 조금 앞으로 가자. 안 밀리면은 이런 소리가 나는구나. 잠깐만 이거 어떻게? 너무 예쁘잖아. 엄마. 테이블 만들어야겠다. 나 목재 테이블 같은 거 못 만드나? 아무튼 마일은 모아야 합니다. 마일이 왔어요. 마일이 왔어요. 어느새 많이 쌓였다. 하지만 더 모아야 해. 지금은 하루빨리 주머니를 넓히고 싶고 머리색도 바꾸고 싶어요. 머리색도 파란색으로 바꾸고 싶어. 잠깐만. 내 귀에만 이게 소리가 너무 큰가? 잠시만요. 살짝만 줄일게요. 이 정도만 줄일게요. 조금 줄이도록 하겠습니다. 아닌가? 이것만 이렇게 하고 이렇게 해보도록 하겠습니다. 근데 이 콩돌이가 지어달라는 상점을 어디다가 지는 게 좋을까? 일단 이것부터 배치할까? 외관상 별론가? 이게 외관상 별론가? 일단은 됐다. 이걸 들고 싶었어. 이렇게 간간히 파야지. 아까 맞아. 1일 잘못 눌렀어요. 아까 마일리지 플러스 큰잎베스 낚시해야 되고 그룹 제조? 이건 또 뭐야?
오늘 낚시를 많이 해야겠네요. 낚시하라고 한다. DIY도 해야 되고 사진도 찍어야 되네. 일단 오케이. 얍. 어머! 이게 뭐야? 땅 달걀? 힘들어. 마늘망월 오랜만이다. 어디 갔다 왔냐? 운동을 여전히 좋아하는 힘들어였다. 근데 이번에 처음 보는 풍선이 달린 게 날아다니는데? 이게 뭐야? 새총을 얼른 만들고 싶어요. 얼른 마일이나 그런 거를 모아야. 오! 토끼다! 토끼가 나타났다. 토끼예요. 토끼야, 넌 누구니? 얘를 어떻게 더빙하는 게 좋을까? 그냥 일단 느낌 가는 대로 해볼게요. 들켰나 보네. 그럼 인사부터 해야겠다. 야, 안녕. 나는 세계절의 소식을 알리러 온 럭키바니 토비시야. 오예! 박수! 참고로 토끼 의상이 아니라 토끼 맞아. 있잖아. 그보다 이제 곧 이스터잖아. 그래서 그런가? 막 설레지 않아? 이럴 땐 마음껏 즐기는 게 최고야. 지금부터 이스터의 날까지 나랑 같이 놀자. 원래 오늘은 몰래 준비하려고 온 거긴 하지만 뭐 아무렴 어때? 럭키바니를 찾은 행운을 거머쥔 너에게 한 발 앞서서 비밀을 알려줄게. 오케이, 그럼 간다. 달걀을 찾아라, 달걀을 찾아라. 어디에 숨어져 있다네. 어디에 있을까, 어디에 있을까. 뭐라고? 더빙을 못했어. 이거 자동으로 재생이 되는구나. 해. 알겠지? 섬 여기저기에 6종류의 달걀이 숨겨져 있으니까 그걸 찾아서 모으면 돼. 제가 잠깐 움직였어요. 가게나 집안에는 숨겨두지 않으니까 밖에서만 찾으면 돼. 나무, 바위, 땅속, 하늘까지 샅샅이 지지라고. 낚시로도 찾을 수 있을지도 몰라. 아까 내가 화석인 줄 알고 파냈던 게 그건가 봐요. 그리고 자, 이거. 그건 이스터 침대 레시피야. 달걀을 모아서 만들어봐. 그리고 침대 달걀. 두구두구두구두구. 뭘까요? 짜잔! 이 섬
처음에는 이스터와 관련된 DIY 레시피도 숨겨져 있어. 오! 오! 좋은데? 좋은데요? 와. 숨겨진 레시피는 이스터의 날까지 매일 늘어날 거야. 이스터의 날? 그게 언젠데? 만약에 내가 숨긴 레시피를 전부 찾아서 하나도 빠짐없이 DIY 하면 스페셜한 선물 해줄게. 알았지? 우리 같이 이스터를 즐겨보자. 저기 이렇게 뚱뚱 뛰는 게 너무 귀엽다. 뚱뚱 기는 게 귀엽네요. 점핑, 점핑. 이스터. 이스터란 말이지. 또 찾았다. 일단은 콩돌 밤돌 마켓을 한 이쯤에 짓고 싶거든요. 여기 괜찮지 않을까요? 해보자. 아, 살짝 잘린다. 잠깐만요. 나쁘지 않은데? 오케이. 와. 가게를 세울 곳을 정했다. 이제 생활이 더 편해질 거야. 왕. 괜찮게 됐어요. 그럼 이제 정했겠다. 근데 이스터라? 이제 다 했겠다. 1일 숙제 해야겠어. 1일 숙제 하면 될 것 같아. 어머, 잘못 봤어. 어머. 기다려. 아니야! 잠깐만. 잠깐만. 이거 도중에 멈추면은 안 나오는구나. 몰랐네요. 또 사라졌어. 나는 또, 어머. 이게 뭐야? 나무에 달걀이. 아무튼 참 신기한 일이 있었다. 일단은 이거 해봅시다. 이게 그룹 체조 맞네. 이게 전부터 궁금해서. 그룹 체조를 시작할래. 해봅시다. 이거 서서도 할 수 있겠지? 그룹 체조를 플레이하는 방법은
두 종류의 조작 방법. 조이컨을 잡고 몸을 움직이는 조작, 컨트롤러 버튼을 하는 조작. 지금 저는 컨트롤러로 하고 있는 거니까 컨트롤러로 해야겠네요. 체조를 잘하려면 체조가 시작되면 몸을 어떻게 움직이는지나 어떤 버튼을 눌러야 하는지에 대한 도움말이 표시됩니다. 표시되는 도움말을 참고해서 다른 사람들과 똑같은 동작을 해봅시다. 오케이. 이번에는 어떤 방법으로 그룹 체조에 참가하시겠습니까? 운동을 하면 안 되는 분이나 컨디션이 좋지 않은 분, 운동에 자신 없는 분은 버튼 조작을 선택해 주십시오. 저는 몸을 지금 움직일 수 없는 상태이기 때문에 버튼 조작을 하겠습니다. 자, 오늘도 건강하게 체조. 오케이. 어렵다. 하나, 둘, 셋, 넷. 오. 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 이거 근데 어렵다. 이거 은근 어려운데? 애들 따라하는 게 쉽지가 않네요. 처음 해보는 거라 어려운 건가? 아무튼 했다. 신기해요. 이런 거 처음 해봤어. 아까 사진 찍을걸. 아까 하면서 사진 찍을걸 그랬나봐. 아차차. 사진도 찍을걸. 깜빡했다. 일단 낚시를 해봅시다. 낚시를 2번밖에 못하네. 잠시만요. 또 땅달걀이야. 일단은 화석들을 기증하고. 아이고, 맞다. 지금 낮이어가지고. 부엉씨. 죄송합니다. 어서오세요, 마늘망울님. 방망대 해도박물관에 오신 것을 환영합니다. 무엇을 도와드릴까요? 화석감정부터 도와줘. 저는 3개를 가져왔고
아, 기증가도 되는 거다. 엄청 좋아하네요, 화석을. 천재라고 할 것까지. 이야, 이거 정말 기가 막히네요. 당신은 화석 발굴의 천재입니다. 그건 그렇고 정말 부럽군요. 망망대 해도의 문화 발전을 위해 꼭 기증을 부탁드리고 싶습니다. 어쨌든 이건 일단 돌려드리겠습니다만 부디 기증을 긍정적으로 검토해주세요. 걱정하지 마, 기증할 거야. 응, 기증할래. 오호, 정말이십니까? 그럼 무엇을 기증하시겠습니까? 두근두근. 전부, 전부 다. 응. 없어. 굳이 더빙을 할 필요가 없는 건 더빙하지 않습니다. 여러분은 이미 많이 봤잖아요. 보자. 이젠 진짜로 낚시를 해야 한다. 가자. 얘도 땅달걀 될 것 같은데. 조준은 잘못했어. 이거 봐. 땅달걀일 것 같더라. 오. 핫. 제발 이쪽으로 와. 이쪽으로 와. 이쪽으로 와줘. 이쪽으로 와줘. 이쪽. 다시. 쉽지 않은 물고기군. 이제 볼까? 이쪽으로 와라. 와라. 아니 날 가지고 놀고 있잖아, 이 물고기. 아, 뭐야 진짜. 날 가지고 놀고 있어. 제발. 이번엔 제발. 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 오, 봤다. 아! 오, 나는 바보야. 아. 오, 이번엔 꼭. 야. 오, 바로. 아. 잠시만요. 근데 진짜 어이없어. 달걀을 낚았다. 어디에 사용하는 걸까? 이번엔 제발. 됐다. 오. 이건 미꾸라지를 잡았다. 추어탕 먹고 싶어. 진짜 맛있겠다, 추어탕. 잠시만요. 맛있겠다.
추어탕 맛있겠네. 이번에도 잡혀줘. 됐다. 또 미꾸라지다. 미꾸라지를 잡았다. 미꾸라지 2마리째야. 이렇게 다를 때도 있네요. 연달아서 잡아서 그런가? 확실히 평소보다 이 별구멍이 많아. 근데 오늘은 돈바위를 내가 발견할 수 있을까? 음. 잡았다. 이건 공벌레를 잡았다. 동그랗게 말아도 소용없다. 우와, 공벌레예요. 바위를 치면 공벌레가 나오는구나. 우리 돈바위는 언제 찾지? 돈바위는 어디 있을까요? 일단 좀 또 여기 주머니 좀 비워야겠어. 일단 주머니를 비워야겠어. 봐봐, 벌써 이렇게 많이 쌓였잖아. 아니야. 화석도 모아가지고 한 번에 해볼까요? 그래야겠다. 그러면 재밌을 것 같아. 이거는 나중에 천천히 뒷동숲으로 심거나 해야겠다. 뭐야? 소식 들었어, 만월망월. 네가 가게 세우는 거 도와주고 있던데. 나도 망망대 해도에 가게가 생기길 얼마나 기도했는데. 고마운 마음을 듬뿍 담아서 이걸 선물로 줄게. 오잉.
그 철광석은 내가 운동하려고 따로 챙겨둔 소중한 물건이지만 망망대 해도의 은인인 만월망월에게 주고 싶어. 뭐 도움이 될진 모르겠지만 네가 운동하는 데 쓰든 딴 거에 쓰든 알아서 해. 알아줘. 고마워. 내가 DIY 할 때 쓸게. 큰잎 베스. 얘는 큰잎 베스 아닐까? 잡았다. 와! 큰잎 베스를 잡았다. 와! 1일 숙제 끝. 잡았어. 저 대단하지 않아요? 마일리지. 예. 끝잎 베스 낚기 캠페인 성공. 이게 이거 2개만 하면 이제 돼. 낚시 2번 더 하면 되고. 사진을 어떤 걸 찍을까요? 야! 돈바위 찾았다. 잠시만. 방금 뭐야? 점프했는데? 근데 암튼 저 조금만 있으면은 대출금 갚겠는데요? 좋아. 일단 낚시. 일단 낚시부터. 이제는 바다 낚시도 한번 해보자고. 이거부터 낚고. 핫! 잡았다! 또 이스터 날걀. 또 이스터 달걀이야. 오늘 달걀을 참 많이 낚네. 젤리하고도 인사합시다. 젤리야, 안녕. 귀여워. 인사말이 좀 다르다. 안녕, 만월망월. 최근 얼굴을 못 본 것 같은데 마지막으로 본 게 일주일 정도 전이던가? 네가 얼굴을 하도 안 비춰서 섬에 있는 녀석들이 다들 외로워했다고. 물론 나도 외로워했지. 웃기네. 그랬구나. 미안. 요. 요. 이것부터. 근데 나 이스터 그거 배웠나? 나 수납장에 넣어버린 것 같은데. 아니네, 이거 배워놨구나.
어렵다. 잡혔다. 클리오네네. 엉성한 낚싯대가 부서졌어. 많이 쓰긴 했지. 맞아. 일단 합시다. DIY 3번 할 기회가 생겼다. 만들 거야. 이것도 만들 수 있고 썰매도 제작 가능하고. 물뿌리개. 맞아, 물뿌리개도 만들어야지. 물뿌리개랑 낚싯대. 마지막은 뭘 만들지? 마지막은 새집? 아니면 이거? 일단 사이드 테이블부터 만들어야겠다. 예! 그만할래. 이제 2개 남았네요. 낚시 1번이랑 사진 찍기. 집 앞에서 한번 찍을까, 사진? 사진을 이건가? 이게 사진을 찍을 수가 있는 게 이거다. 카메라. 내가 움직이고 귀여워. 뭔가 표정을 아직 바꿀 순 없는 것 같아요. 하지만 촬영을 해보겠습니다. 예쁘게 된 것 같아. 와. 아직 뭐가 있네? 이제 마지막 한번. 깡통에 이은 장화라니. 장화를 낚았다. 강과 바다를 깨끗하게. 왜? 이 장화 한 짝 더 있으면 신을 수 있을 것 같은데? DIY 레시피가 떠올랐다. 어? 이런 것도 가능해? 오, 재밌네. 이건 이런 것도 있어? 와, 화장대다. 이런 이벤트도 있네요. 근데 내일이 이스터면은 나 내일도 들어와야 되는 거 아닌가?
제가 왜 흔들냐면요. 어머. 잠깐만. 잠깐만. 이럴 수가. 벌에 쏘였어. 야야. 벌에 쏘였어요. 벌에 쏘이다니. 약이 있어서 다행이야. 먹어. 낚시나 합시다. 하필 거기서. 나무 흔들기는 잠자리테를 들고 있을 때 흔들 수 있으면은 그때 흔들어 봐야겠다. 내가 왜 흔들었지? 제발 물고기야. 아니 왜 거기로 가? 가지마. 제발. 됐다. 이건 피라미를 잡았다. 저라고도 한다지. 네, 이것으로 저의 오늘의 임무는 끝났습니다. 설마 이스터 그거가 있을 줄 몰랐어서 저는 근데 아무래도 못할 것 같아요. 제가 이날만 녹화를 하고 있기 때문에 그래도 뒤통수로 좀 즐겨 오겠습니다. 그리고 이렇게 너굴 마일리지를 모으는 방법도 알게 됐고 새로운 기증품들도 만났네요. 앞으로는 또 무슨 일을 하게 될지 기대가 됩니다. 그럼 오늘 게임은 여기까지. 유바, 다음 시간에 만나요. 안녕히 가세요. 유바, 뿅!